이 모든 것은 가짜이므로 절대로 사실은 아닙니다. 안녕하세요. 요리 유튜브 공유의 지우입니다. 아리랑님 안녕하세요. 무슨 소리예요? 제가 가족들이 TV를 보고 있어서. 사과해주셔서 감사합니다. 아꾸님 안녕하세요. 빠돌이 자제해주세요. 잘 알지도 못하면서 왜 빠돌이 하세요? 진짜. 네네 구치하세요. 저도 님 같은 구독자 필요 없거든요. 토코코키님 안녕하세요. 근데 초반 자제해주세요. 그랬나? 내가 까먹었나 보네. 나 해킹 아니야. 나 생일